와, 여러분들 이거 아셨나요? 시어머니께서 집에 놀러 오셔서 구석구석 살펴보시더니 주방 기름때와 곰팡이를 지적하셨어요. 그래서 청소를 좀 더 신경 써야 한다고 하시더라고요. 저 친구가 시어머니께서 스팀 청소기를 사주셨다고 하니까 당황하시면서 그런 게 있으면 미리 말해주셨으면 좋았을 텐데 하시더니 저는 감사합니다 하고 바로 링크를 보내드렸어요. 스팀만 한번 쐬면 묵은 때가 쫙 벗겨지니까 진짜 청소할 맛이 나더라고요. 가성비 좋은 만원짜리 제품도 찾아봤어요. 댓글에 스팀 관련 정보 남겨주세요.